मॉर्निंग स्टूडेंट्स। प्रीवियस क्लास वी आर डिस्कस्ड अबाउट impact objects problems based on the fixed flat vertical plate and a fixed inclined plate. Both are placed in the direction of the jet. Then we have calculated the force exerted by the jet on those plates by doing some simple problem. Before that, we have discussed already about the theory and the explanation about those derivations. In today's class, we have to discuss about derive the expression for the force exerted by the jet on moving flat plate. Derive the force exerted by the jet on moving flat plate and derive the expression for the force exerted by the jet on a series of moving flat plate fixed on the rim of a wheel. Next, have to derive the expressions for the work done, power efficiency, and condition for maximum efficiency. See, impact of jets. In this topic, we are considering that topic as impact of jet on a moving plate. Impact of jet on a moving flat plate. So here we can observe this arrangement is in this like this. In previous arrangement, we have fixed this vertical plate at a center point of the jet flow direction, but in today's class we have changed. We are not fixing the this vertical plate. This as similar as previous topic, but in this topic we are not supporting this vertical plate. So what happens due to not having any supports in this flow direction to the jet, the water or the high velocity water coming out from this nozzle will move the vertical plate some distance from if the original position of this plate is here, then by supplying of the water it will move to some distance here. This movement of the plate is considering as u. And the velocity of water coming from the nozzle is considering as v. Due to the high velocity jet, it is moved some distance. So a is the area of cross sectional area of that nozzle, and rho is the density of the fluid. By assuming that situation, actual velocity with which the jet strikes the plate is equal to relative velocity between the jet and plate. So what happens here in this situation? The actual and the water coming with certain velocity u v is changed to relative velocity. Why? Because here the plate is not fixed. The plate is not fixed. So exact velocity of the water, is not equal to the velocity of water which is coming out from the jet. ఏదైతే ఈ జెట్ నుంచి వస్తున్న వాటర్ ఏదైతే ఉందో అది ఈ జెట్ నుంచి వస్తున్న వాటర్ యొక్క వెలాసిటీ ఏదైతే ఉందో అది అంతే వెలాసిటీ తోటి ఈ మూవింగ్ ప్లేట్ ప్లేట్ ఏదైతే ఉందో ఆ ప్లేట్ మూవింగ్ ప్లేట్కి మీద పడేటప్పుడు అంత సేమ్ వెలాసిటీ ఉండదు. ఎందుకు? ద వెలాసిటీ విల్ చేంజెస్ డ్యూ టు ద మూవింగ్ ప్లేట్. ఇప్పుడు ప్లేట్ మూవ్ అవుతుంది కాబట్టి
కొంత వెలాసిటీ డిఫరెన్స్ ఉంటుంది. అదేవిధంగా వాటర్ కూడా ఈ పాయింట్ నుండి తగలాల్సిన వాటర్ ఈ పాయింట్ తగిలేసరికి డిస్టెన్స్ పెరగడం వల్ల కూడా సమ్ వెలాసిటీ మే బి డిక్రీజెస్. ఓకే, లైక్ దట్ డిఫరెంట్ కండిషన్స్ డ్యూ టు డిఫరెంట్ కండిషన్స్ ఓకే ఓకే ద డిఫరెంట్ కండిషన్స్ ద వెలాసిటీ ఈజ్ వీ హావ్ టు కన్సిడర్ ద వెలాసిటీ ఆ వాటర్ విచ్ ఈస్ స్ట్రైకింగ్ ఆన్ ది కర్వ్డ్ ప్లేట్ ఈస్ టేకింగ్ యాజ్ రిలేటివ్ వెలాసిటీ. రిలేటివ్ వెలాసిటీ ఓకే దట్ రిలేటివ్ వెలాసిటీ ఈజ్ అజ్యూమింగ్ యాజ్ వి మైనస్ యూ. వి మైనస్ యూ ఈజ్ కన్సిడరింగ్ యాజ్ రిలేటివ్ వెలాసిటీ. ఓకే, అది ఎంత ఉంటుంది రిలేటివ్ అంటే ద వెలాసిటీ ఆఫ్ ద యాక్చువల్ జెట్ యాక్చువల్ వాటర్ మైనస్ వెలాసిటీ ఆఫ్ ది కర్వ్ వెలాసిటీ ఆఫ్ ది ఫ్లాట్ ప్లేట్ వెలాసిటీ ఆఫ్ ది ఫ్లాట్ ప్లేట్. సో వీటి మా రెండింటి యొక్క డిఫరెన్స్ ఎంత ఉందో అంత వెలాసిటీ ఉంటుంది కాబట్టి ఓకే రిలేటివ్ వెలాసిటీ ఆఫ్ ది విడ్త్ అనేది వి మైనస్ ఏ అవుతుంది. రిలేటివ్ వెలాసిటీ అని వి మైనస్ వస్తుంది. ఫైనల్ వెలాసిటీ ఆఫ్ జెట్ ఆఫ్టర్ స్ట్రైకింగ్ ద ప్లేట్ ఇన్ ద డైరెక్షన్ ఆఫ్ జెట్ ఈజ్ ఈక్వల్ టు జీరో. ఓకే, సో వాటర్ యొక్క ఫైనల్ వెలాసిటీ ఏమవుతుంది ఎప్పుడైతే మనకి కరుడ్ ఎప్పుడైతే మనకి ప్లేట్ని తగిలింది ఓకే మూవింగ్ ప్లేట్ను తగిలిన తర్వాత ఎక్స్ డైరెక్షన్లో వెలాసిటీ ఆఫ్ జెట్ జెట్ షుడ్ బి జీరో. జెట్ షుడ్ బి జీరో ఎందుకు ఒకసారి ఇప్పుడు తగలక ముందు ఎప్పుడైతే ఈ ప్లేట్ మూవ్ అవుతుంది అనుకున్నాం ఓకే ఇక్కడ మనం అజూమ్ ఇమాజినేషన్ చేసుకోవాలి ఈ మూవింగ్ ఫ్లాట్ ప్లేట్ మనం వర్టికల్ జెట్ డైరెక్షన్లో పెట్టడము అంటే హౌ టు ఇమాజిన్ టోటల్లీ మనం ఇది ఇమాజిన్ చేసుకో ఏ విధంగా చేసుకోవాలి పైప్ ఉంది ఓకే దిస్ ఇస్ ఎ పైప్ ఓకే పైప్లోకి ఎంచి పైప్కి నాజిల్ అటాచ్ చేసాము ఓకే నాజిల్ అటాచ్ చేసిన తర్వాత అందులోంచి వాటర్ సప్లై చేస్తున్నాము. సో వచ్చిన వాటర్ ఏదైతే ఉందో అది సమ్ ఎలాస్టిక్ తోటి కింద పడిపోతుంటుంది ఓకే. సో ఆ విధంగా పడిపోతున్నప్పుడు మనము ఒక వర్టికల్ ప్లేట్ ఒక ఫ్లాట్ ప్లేట్ అనేది ఏదైతే ఉందో అది ఫ్లాట్ ప్లేటు ఇక్కడ ఈ ప్లేట్ ఫ్లో డైరెక్షన్లో పెట్టాము ఓకే. పెట్టినప్పుడు ఏమవుతుంది అది ఆ ప్లేటు యాక్చువల్గా మనం ఇంతకుముందు ఏం పెట్టాము దీన్ని ఫిక్స్ చేసి పెట్టాము ఫిక్స్ చేసి పెట్టేసిటం కాబట్టి ఇక్కడ ఈ పొజిషన్లోనే మనకు వాటర్ ఈ ప్లేట్ని స్ట్రైక్ అయిపోయి పైకి కిందికి రెండు పార్ట్స్గా విడిపోయింది. కానీ కానీ ఇక్కడ ఇక్కడ ఏమవుతుంది మనకి ఇక్కడ ఈ కండిషన్లో మాత్రం ఏమవుతుంది అంటే మనకి ఇక్కడ ఇక్కడ మూవింగ్ ప్లేట్ అంటే ప్లేట్ అనేది ఇక్కడే ఉండకుండా ఇలా మూవ్ సమ్ ఇక్కడ నుంచి ఇక్కడికి మూవ్ అవుతుంది తర్వాత నెక్స్టింగ్ ఇక్కడ నుంచి ఇక్కడికి మూవ్ అవుతుంది తర్వాత ఈ విధంగా మూవ్ ఇట్లా మూవ్ అవుతుంది సమ్ డిస్టెన్స్ మూవ్ అవుతుంది కాబట్టి యాక్చువల్గా ఇక్కడ తగిలితే ఈ పాయింట్ దగ్గర మనం ప్లేట్ పెట్టినప్పుడు మనకు వేవ్ వెలాసిటీ తోటి స్ట్రైక్ అవుతుంది. కానీ మనకు ఈ ప్లేట్ మూవ్ అవుతుంది కాబట్టి వెలాసిటీ జెట్ కూడా కొంత డిస్టెన్స్ ఇక్కడ నుంచి ఇక్కడికి మూవ్ అవుతుంది కాబట్టి ఎగ్జాక్ట్ వెలాసిటీ ఆఫ్ ఎగ్జాక్ట్ వెలాసిటీ వాట్ ఎవర్ కమింగ్ ఫ్రమ్ ది నాజిల్ అనేది ఉండదు అనేది ఉండదు కాబట్టి కొంత వెలాసిటీ అనేది తగ్గిపోతుంటుంది కాబట్టి డిస్టెన్స్ మారుతున్నప్పుడు. సో దట్ కన్సిడరింగ్ దట్ వెలాసిటీ వి హావ్ టు టేక్ ఇట్ యాజ్ అ రిలేటివ్ వెలాసిటీ రిలేటివ్ వెలాసిటీ ఆఫ్ విత్ విచ్ స్ట్రైకింగ్ ఆన్ ది ప్లేట్ ఓకే. మనం రిలేటివ్ వెలాసిటీ తోటి మూవింగ్ ప్లేట్ మీద జెట్ స్ట్రైక్ అవుతుంది అని అనుకోవాలి. సో ఫైనల్ వెలాసిటీ ఎప్పుడైనా కూడా ప్లేట్ని తగిలిన తర్వాత దాని యొక్క జెట్ యొక్క వెలాసిటీ ఏమవుతుంది ఫైనల్ వెలాసిటీ జీరో అవుతుంది. సో కాబట్టి రిలే వెలాసిటీ ఇనిషియల్ వెలాసిటీ వి మైనస్ యూ అవుతుంది ఫైనల్ వెలాసిటీ జీరో అవుతుంది ఓకే. సో ఇంత ముందే తెలుసుకున్న ప్రకారం మాస్ ఫ్లో రేట్ ఎమ్ ఈక్వల్ టు రో ఏ వి మైనస్ యూ ఈ ఫార్ములా గుర్తుపెట్టుకోవాలి ఓకే. మాస్ ఫ్లో రేట్ ఎమ్ ఈక్వల్ టు రో ఏ ఇంటూ వి మైనస్ యూ ఓకే. దెన్ వీ హ్యావ్ టు క్యాల్కులేట్ ఫోర్స్ ఎగ్జాటెడ్ బై ది జెట్ ఫోర్స్ ఎగ్జాటెడ్ బై ది జెట్ అండ్ ద మూవింగ్ ప్లేట్ ఫోర్స్ ఎగ్జాటెడ్ బై జెట్ అండ్ ద మూవింగ్ ప్లేట్ ఎఫ్ ఈక్వల్ టు ఎం ఓకే ఎం ఇంటూ ఇనిషియల్ చేంజ్ ఇన్ వెలాసిటీ చేంజ్ ఇన్ వెలాసిటీ మళ్ళీ ఇనిషియల్ వెలాసిటీ మైనస్ ఫైనల్ వెలాసిటీ. సో ఎం అంటే ఏంది మాస్ ఫ్లో రేట్. సో మాస్ ఫ్లో రేట్ అంటే ఇది రో ఏ ఇంటూ వి మైనస్ యూ ఇస్ ద ఇనిషియల్ వెలాసిటీ రో ఏ వి మైనస్ సారీ ఇక్కడ రో ఏ ఇంటూ వి మైనస్ యూ అనేది మాస్ ఫ్లో రేట్ ఓకే. ఇనిషియల్ వెలాసిటీ ఇది వి మైనస్ యూ ఫైనల్ వెలాసిటీ అనేది జీరో.
ఇక్కడ మాస్ ఫ్లో రేట్ ఈక్వల్ టు రోఏ వి మైనస్ ఇక్కడ ఓకే రోఏ వి మైనస్ ఎందుకు అయింది రోఏ వి అంటాం ఓకే మాస్ ఫ్లో రేట్ అంటే ఎం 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 ఈక్వల్ టు రోఏ వి ఓకే ఎం ఈక్వల్ టు రోఏ వి సో రోఏ వి అంటే ఇక్కడ వి అంటే రిలేటివ్ వెలాసిటీ కాబట్టి వి హావ్ టు కన్సిడర్ ఇట్ యాజ్ వి మైనస్ యూ ఆల్సో ఓకే వి మైనస్ యూ ఆల్సో అని తీసుకుంటాం సో కాబట్టి మాస్ ఫ్లో రేటు రోఏ వి మైనస్ యూ అవుతుంది సో ఈ విధంగా దట్ షుడ్ బి సబ్స్టిట్యూట్ ఇన్ ద ఫోర్స్ ఎగ్జిస్టెడ్ ఫార్ములా ఇది ఎఫ్ ఈక్వల్ టు ఎం మాస్ ఫ్లో రేట్ ఇన్ టు చేంజ్ ఇన్ ఇనిషియల్ వెలాసిటీ మైనస్ ఫైనల్ వెలాసిటీ సో మాస్ ఫ్లో రేట్ అంటే రోఏ ఇంటు వి మైనస్ యూ అండ్ ఇనిషియల్ వెలాసిటీ వి మైనస్ యూ ఫైనల్ వెలాసిటీ జీరో ఓకే సో దాన్ని నేను సాల్వింగ్ చేస్తే ఏమవుతుంది ఫోర్స్ ఎగ్జిస్టెడ్ బై జెట్ ఎగ్జిస్టెడ్ బై జెట్ ఎఫ్ ఈక్వల్ టు రోఏ వి మైనస్ యూ హోల్ స్క్వేర్ అవుతుంది అంతే కదా సో వీటిని ఇది వి మైనస్ యూ అంటే వి మైనస్ హోల్ స్క్వేర్ ఇది మైనస్ జీరో కాబట్టి జీరో క్యాన్సిల్ అయిపోతుంది రోజు వి మైనస్ హోల్ స్క్వేర్ ఇస్ ద ఫైనల్ ఫార్ములా టు క్యాలిక్యులేట్ ద ఫోర్స్ ఎగ్జర్టెడ్ బై ద జెట్ ఆన్ ది మూవింగ్ ఫ్లాట్ ప్లేట్ అదే అది ఓకే మూవింగ్ ఫ్లాట్ ప్లేట్ ఓకే తర్వాత ఓకే సీ ఐ థింక్ యూ ఆర్ ఆల్ అండర్స్టూడ్ అబౌట్ దిస్ ఫార్ములా రోఏ వి మైనస్ యూ హోల్ స్క్వేర్ రోఏ వి మైనస్ యూ హోల్ స్క్వేర్ అవుతుంది ఓకే సో ఇందులో ఇన్ దిస్ కాన్సెప్ట్ యూ హావ్ టు రిమెంబర్ దట్ ఈస్ మాస్ ఫ్లో రేట్ ఫార్ములా విల్ చేంజెస్ ఓకే ఇన్ ప్రీవియస్ ప్రాబ్లమ్స్ మాస్ ఫ్లో రేట్ ఈక్వల్ టు రోఏ వి ఓన్లీ ఫర్ ఫిక్స్డ్ వర్టికల్ ప్లేట్ అండ్ ఫిక్స్డ్ ఇంక్లైన్ ప్లేట్ బట్ ఫ్రమ్ దిస్ టాపిక్ ద మాస్ ఫ్లో రేట్ వాల్యూ విల్ చేంజెస్ టు రోఏ వి మైనస్ యూ ఓకే so that the four unit formula will be also changes but then work done by the jet then you have to calculate work done the work done equal to force into distance okay so force into distance means force into velocity of the plate distance is nothing but distance moved by the plate okay distance moved by the plate that is in unit time so how much distance it is moved it is moved some u distance so from that you have to calculate work done work done equal to force అంటే ఏంది రోఏ ఇంటు వి మైనస్ యూ స్క్వేర్ ఇంటూ డిస్టెన్స్ ఈక్వల్ టు యూ సో ఏమవుతుంది అప్పుడు పవర్ వర్క్ డన్ అయిపోయింది జెట్ ఈక్వల్ టు రోఏ వి మైనస్ యూ హోల్ స్క్వేర్ ఇంటూ యూ అవుతుంది సో వర్క్ డన్ పర్ సెకండ్ పర్ యూనిట్ టైమ్ ఈజ్ ఆల్సో కాల్డ్ యాజ్ పవర్ ఓకే వర్క్ డన్ బై ది జెట్ పర్ యూనిట్ టైమ్ ఈజ్ ఆల్సో కాల్డ్ యాజ్ పవర్ సో వర్క్ డన్ కనుక్కున్న పవర్ కనుక్కున్న సేమ్ రెండింటి కూడా సేమ్ ఫార్ములా వర్తిస్తుంది ఓకే దిస్ ఈస్ ద ఎక్స్ప్రెషన్ విచ్ ఈస్ డిరైవ్డ్ ఫర్ ఇంపాక్ట్ ఆఫ్ జెట్ ఆన్ మూవింగ్ ఫ్లాట్ ప్లేట్ నెక్స్ట్ ఏంటి కనుక్కోవాలి ఎఫిషియన్సీ వర్క్ డన్ ఎఫిషియన్సీ కనుక్కోవాలి సో ఎఫిషియన్సీ అంటే ఫార్ములా ఎఫిషియన్సీ ఈక్వల్ టు అవుట్పుట్ బై ఇన్పుట్ ఎఫిషియన్సీ ఈక్వల్ టు అవుట్పుట్ బై ఇన్పుట్ సో అవుట్పుట్ అంటే ఏంది వర్క్ డన్ బై ది జెట్ అండ్ ఇన్పుట్ అంటే ఏంది కైనెటిక్ ఎనర్జీ ఆఫ్ ది జెట్ ఓకే ఇన్పుట్ అంటే ఏంది కైనెటిక్ ఎనర్జీ ఆఫ్ ది జెట్ సో వర్క్ డన్ అంటే ఏంది ఇంతకుముందు చెప్పుకున్న ఫార్ములా పవర్ ఫార్ములా దట్ ఈస్ రోఏ వి మైనస్ యూ హోల్ స్క్వేర్ ఇంటూ యూ రో ఓకే సో కైనెటిక్ ఎనర్జీ ఆఫ్ జెట్ ఫార్ములా ఏంటి హాఫ్ ఎం వి స్క్వేర్ సో ఇక్కడ ఎం అంటే ఏంది మాస్ ఫ్లో రేట్ ఎం అంటే ఏంది మాస్ ఫ్లో రేట్ కాబట్టి మాస్ ఫ్లో రేట్ ఫార్ములా ఏంటి రోఏ వి మైనస్ యూ సో వి స్క్వేర్ అంటే వి స్క్వేర్ సో ఇక్కడ వర్క్ డన్ తెలిసింది కైనెటిక్ ఎనర్జీ ఆఫ్ జెట్ మనకు తెలిసింది కాబట్టి రెండు ఫార్ములాస్ని మనం ఎఫిషియన్సీ ఫార్ములా సబ్స్టిట్యూట్ చేస్తే ఎఫిషియన్సీ ఈక్వల్ టు అవుట్పుట్ బై ఇన్పుట్ వంట వర్క్ డన్ ఏంటి రోఏ వి మైనస్ యూ హోల్ స్క్వేర్ ఇంటూ యూ బై హాఫ్ రోఏ వి మైనస్ యూ ఇంటూ వి స్క్వేర్ పెట్టేస్తే దాని యొక్క సొల్యూషన్ చేస్తే మనకు వచ్చే ఆన్సర్ ఏంటి ఎఫిషియన్సీ ఈక్వల్ టు 2 ఇంటూ వి మైనస్ యూ ఇంటూ యూ బై వి స్క్వేర్ అవుతుంది ఓకే దట్ ఈస్ ద ఎఫిషియన్సీ ఆఫ్ ది మూవింగ్ ఫ్లాట్ ప్లేట్ ఎఫిషియన్సీ ఆఫ్ ది మూవింగ్ ఫ్లాట్ ప్లేట్ దట్ ఈస్ 2 ఇంటూ వి మైనస్ యూ ఇంటూ యూ బై వి స్క్వేర్ ఓకే నెక్స్ట్ కండిషన్ ఏంటి టు గెట్ మ్యాక్సిమం ఎఫిషియన్సీ కావాలి మనకు మ్యాక్సిమం ఎఫిషియన్సీ ఎక్కువ ఉండాలి అవుట్పుట్ ఎక్కువ ఉండాలి ఇన్పుట్ తక్కువ ఉండాలి అంటే మనం ఏం చేయాలి హౌ టు డిరైవ్ దట్ ఎఫిషియన్సీ హౌ టు డిరైవ్ విత్ యూతో డిరైవేషన్ చేస్తే మనకు మ్యాక్సిమం ఎఫిషియన్సీ వస్తుంది సో మ్యాక్సిమం ఏం చేస్తాం అప్పుడు డెరివేషన్ చేస్తే డిఎఫిషియన్సీ బై డి ఈక్వల్ 0 చేస్తే
efficient. Okay, what is v minus 2 equal to 0, u equal to v by 2, v minus 2 equal to 0 avutundi, u equal to v by 2 avutundi, a ni malli substitute chesthe 2v minus v by 2 into v by 2 into v square avutundi. Okay, danta kuda solution chesthe max efficiency equal to 1 by 2 avutundi. Okay. My efficiency equal to 50% of it. Okay, moving plate efficiency 50% on the other. Okay, so I think on moving plate velocity and the jet velocity of 50% on the Managu efficiency and the maximum. So, the velocity of the moving plate is more than the velocity of the jet 50% of the jet. Problem. Okay, so efficiency is maximum. Okay, so you have to maintain like that, such that the velocity of the jet, velocity of the moving plate must be 50% of the velocity of the J water strike. Okay. Next topic is impact of jet and a series of moving plate. Impact of jets and series of moving plates.